보통 귀여운 게 아니야. 정말로 귀여워. 이러거든 난 또 당신을 사랑하지 않아. 사랑은 아직 보통이 아니고 특별한 사랑이야. 내가 이리 아파서 들어앉았지. 미안하고 고맙고 만날 그렇지. 나는 갈 날이 다 왔어. 예뻐. 성분해. 정이 짚어서 당신을 놔두고 떠나질 못해. 내가 이렇게 자꾸 살아서 큰일이 하자고. 죽을 때까지 죽는 날까지 건강하게 좀 살자고. 왜 이렇게 해가 됐어?